妹。著，佢就係有三隻耳个阿珍妹。大家好，𠊎係阿貓牯。 著著著，佢就係有三隻嘴个阿貓牯。 以前吾爸講，𠊎名庄缺水，故所安到阿貓仔，大家都喊𠊎水博士。 樹有根， 水有源， 人望高處爬， 水往低處流。接來真好啊！ 自然課先生有講過，日頭、空氣、水係𫣆俚生存个三要素。 該你兜知水到哪位無？ 𠊎知，在𫣆學校个面前。 哦，你講个係淺个水窟，安到塘。 𠊎知，在吾屋下附近呢。 哦，你講个係深个水窟，安到潭。你講這毋潭著無？ 強強強，水博士就係水博士。 水對𫣆人來講係當重要个哦，𫣆人根本就係水做个，身頂高有70%都係水哦。 恁樣哦，無怪電視廣告逐擺就講， 無事多食水，多食水無事。 確實係恁樣啦，你兜看哦，水到目珠安到汁， 著，目汁。 水到鼻公 安到鼻， 水到脈管安到血，水到膀胱安到尿， 水到嘴肚安到瀾，水到皮膚安到汗，著無？ 阿珍妹，會哦！一鐵三通，講頭就知尾。 故所𫣆俚愛多食水啊！假使天時忒熱，水分不足，係熱著，這就麻煩了。 係啊，像𫣆細人仔，一日至少愛食1200CC个水，正毋會渴著哦。 阿貓牯，該哪位還有水啊？ 𠊎同你兜講哦，這世界滿哪都係水，水到天頂就會落雨，天時忒冷就會落雪。 還有還有，𠊎逐日當早䟘，就會看著草仔項有露水，天時忒冷就會落霜。 該有成時，打早時節會濛濛一片，看毋著路來行，該又係麼个啊？ 哦，該係濛沙煙啦，乜係水个一種哦。 恁生趣哦，水正經係一位奇術師，真多百變。 水係當重要，無毋著，毋過係落忒多也毋好。 係做大水，烏泥垃圾，不過會用就好辦跑馬，壞忒了。 毋過係久無落雨，做天旱也麻煩啊。 故所，𫣆俚定愛慶惜水資源。 燈盞無油火難光，陂塘無水魚難養。 阿三牯、阿貓牯、 阿珍妹，祝福大家阿姆節快樂！ 承蒙大家恁仔細。 哦。